ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 3/2010 ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނަށް ހުށަހަޅާފަ މިވާ އިސްލާހުތަކަށް އަޅުގަނޑުވެސް ތާއީދު ކުރަން. މި ގާނޫނު އިތުރަށް ފުރިހަމަ ކުރުމުގެ މަސައްކަތް ކުރެވެމުން މި ދަނީ. އެނގިވަޑައިގަންނަވާނެ ގާނޫނެއް ހެދި، ގާނޫނަށް އަމަލު ކުރަން ފެށީމަ ގާނޫނުގަ ހުންނަ މައްސަލަތައް ފާހަގަވަމުން ދާނީ، ނޫންނަމަ ގާނޫނުގަ ހުންނަ އުނި ކަންކަމާ ދިމާވަމުންދާ އިތުރު ކަންކަން. އޭގެ ތެރެއިން ރަނގަޅު ކުރުމުގެ ކަންކަން ކުރިއަށް މި ދަނީ. މި އިސްލާހުތަކަށް ތާއީދު ކުރާ ހާލު އަޅުގަނޑު ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ޓެކްސާ ބެހޭ ގާނޫނު އޮންނަ ގޮތުން ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުމެއް މި ޖީއެސްޓީ ފައިސާ، ނުލިބޭ ފައިސާއިން ޖީއެސްޓީ ދައްކަން ޖެހުން. މި ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އިނގޭތޯ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިނޫން ގޮތަކަށް މިކަން ބަދަލުވެގެން ދާން. ކްރެޑިޓަށް ކުރާ މަސައްކަތަށް ބިލު ހެދިޔަސް އޭގެ ފައިސާ އަނބުރާ ލިބެނީ. އެއީ އަދި ސަރުކާރުން ކަމަށްވިޔަސް، ބޮޑު ކުންފުންޏަކުން ކަމަށްވިޔަސް، ކުޑަ ކުންފުންޏަކުން ކަމަށްވިޔަސް، އެކަމަށް މުއްދަތުތަކެއް ނަގާ. އެހެންނަމަވެސް ޓެކްސް ދައްކާއިރު މި ޖެހެނީ އެ ފައިސާޔާ އެކީގަ ދައްކަން. ނުދައްކާފި ކަމަށް ވާނީ ނަމަ، އެ ވިޔަފާރިވެރިޔަކު ނޫންނަމަ އެ ބަޔަކު އެބަ ކުށްވެރިވޭ. މިކަމަށް އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ ހައްލެއް އަޅުގަނޑުމެން ތެރޭގަ މަޝްވަރާ ކުރެވިގެން އަންނަން. ޓެކްސާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނެވިގެން ދާއިރު މިކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކުރަން ޓެކްސްގެ ތެރޭގަ އެބަ ދިމާވޭ އިތުރު މައްސަލަތަކެއް. ޝަރީއަތަށް އެބަ ފޮނުވާ މައްސަލަތައް. އެހެން ނަމަވެސް އޭގެ ކުރިން އެބަޖެހޭ ހައްލު ހޯދަން. މިސާލަކަށް މިހާރުވެސް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތަކަށް ދިމާވެފަ އޮތް މައްސަލައެއް، ސަފާރީ ގެންގުޅޭ ސަފާރީ އޯނަރެއް އޭނައަކީ. އޭނަ އޮޕަރޭޓް ކުރަން ބަޔަކާ ހަވާލުކުރީ. ހަވާލުކުރީމަ އެމީހުން ޓޫރިސްޓުންނަށް އެ ބޯޓު ވިއްކި އަގެއް ހަގީގަތުގަ އޭނައަކަށް ނޭނގެ. އެހެން ނަމަވެސް އެމީހުން އޮންލައިންކޮށް އިޝްތިހާރުކޮށްފަ އޮތް އަގާ، އެމީހުން ޓެކްސް ދެއްކި އަގާ ދިމާނުވަނީ ކަމަށް ބަލާފަ، އެ އޯނަރު މިއޮންނަނީ ކުށްވެރިވެފަ، އޭނަ ވަރަށް ބޮޑު އަދަދަކުން ފައިސާ ދައްކަން މީރާއަށް މިއޮންނަނީ އަންގާފަ. އޭނަ ބޭރުގަ މީރާޔާ ވާހަކަ ދައްކާ ސެޓުލްމަންޓް އެގްރިމަންޓަކަށް ނާދެވިގެން، އަދި އޭނައަށް އެ ފައިސާ ދެއްކޭނެ ގޮތެއް ނެތިގެން ކޯޓުގަ މައްސަލަ އޮތީ. މިހިސާބަށް ނުގޮސް މި އެބަ ޖެހޭ ހައްލުވާން. އޮޕަރޭޓަރު ކުރި ކަމެއްގެ ސަބަބުން އޯނަރަށް މި މައްސަލައީ، އޮޕަރޭޓަރު މިހާރު ރާއްޖޭގަވެސް ނޫޅޭ. މިކަހަލަ ކަންކަން އެބަ ޖެހޭ މި ގާނޫނުތަކަށް އިސްލާހު އަންނައިރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކޯޓުގެ މަރުހަލައަށް ނުގޮސް ހައްލުވާނެ އުސޫލުތަކެއް އަންނަން. މިސާލަކަށް އެބަ އޮވޭ ޓެކްސް ޓްރައިބިއުނަލެއްވެސް. އޭގެ ތެރެއިން ނަމަވެސް ހައްލުވާނެ ގޮތެއް އަންނަން އެބަ ޖެހޭ. ޓެކްސާ ބެހޭ ގާނޫނަކީ ރައްޔިތުން ނޫންނަމަ ވިޔަފާރިވެރިން ކުށްވެރި ކުރާ ގާނޫނަކަށްވުރެ ބޮޑަށް ވިޔަފާރިވެރިންގެ ވިޔަފާރިތަކަށް އެއްބާރުލުން ދީގެން ކުރިއަށް ގެންދެވޭނެ ރަނގަޅު މާހައުލެއްގަ ވާހަކަ ދެކެވިގެން މަޝްވަރާ ކުރެވިގެން އެ އޮންނަ އުސޫލުތަކުން އަމަލު ކުރެވިގެން ކުރިއަށްދާނެ ގޮތަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ މި ގާނޫނުތައް އިސްލާހު ކުރާއިރު އެކަންކަން ގެންނަން. އަޅުގަނޑު ދަންނަވާނީ މި އިސްލާހުތަކަށް ތާއީދު ކުރަމޭ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދެންނެވި އިތުރު ކަންކަމަށް ވެސް އިތުރު މެމްބަރުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ކޮންމެސް ހިސާބަކުން ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަމޭ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި.